위층에는 코로나 때문에 유치원에 가지 못하는 아이가 삽니다. 아래층에는 재택근무를 하는 직장인이 살고요. 아래층의 직장인은 시도 때도 없이 들리는 소리가 괴롭습니다. 항의를 하고 보복소음까지 내봤지만 크게 달라지는 것 같진 않습니다. 위층 아이는 인터폰이 울릴 때마다 깜짝깜짝 놀랍니다. 엄마는 뛰지 말라고 혼내면서도 집에 갇혀 사는 아이에게 미안합니다. 최근 방송인 이휘재 씨부터 안상태 씨까지 연예인들의 층간소음 논란이 확산하고 있는데요. 집콕 생활이 늘어나면서 많은 사람들이 층간소음의 피해자 또는 가해자가 됐습니다. 점점 커지는 층간소음 갈등, 어떻게 풀어야 할까요? 예, 저는 거제경실련 사회적경제위원장을 맡고 있는 하락종이라고 합니다. 저는 한 20여 년 정도 시민사회 활동가로 직접 이렇게 활동을 했었고요. 그러는 과정에 제가 이제 이런저런 공부도 해보고